Χαίρετε. Ἰδοὺ ὁ Ἀλέξανδρος. Ὁ Ἀλέξανδρος ἦν βασιλεὺς. Ἐβασίλευε τῆς Μακεδονίας. Ἦλθεν ποτέ ὁ Ἀλέξανδρος εἰς πόλιν ܗ ἐκαλεῖτο Γόρδιον. Ἐν τῷ Γορδίῳ ἦν θαυμαστόν τι δεσμός. Οὗτος ὁ δεσμὸς θαυμαστὸς ἦν, ὅτι ἀδύνατον ἦν λύσαι αὐτόν. Ἐλέγετο δέ ὅτι ὁ λύσας τὸν δεσμὸν βασιλεὺς γενέσεται πάσης τῆς οἰκουμένης. Ὁ οὖν Ἀλέξανδρος ἐβούλετο λύσαι τὸν δεσμὸν, ἵνα γένοιτο βασιλεὺς τῆς οἰκουμένης. Ἀλλὰ ἐν ἀπορίᾳ ἦν, πῶς ἐδύνατο λύσαι τὸν δεσμόν. Πολὺν χρόνον ἐπειράτω ὁ Ἀλέξανδρος, ἀλλὰ οὐχ ὁιώσται ἦν. Τέλος οὖν ἔλαβε τὸ ξύφος καὶ τὸν δεσμὸν διέκοψε. Οὕτως οὖν ἔλυσε ὁ Ἀλέξανδρος τὸν δεσμὸν τοῦ Γορδίου. Μετὰ τοῦτο ἦλθεν εἰς ἄλλας χώρας. Ἦλθεν εἰς τὴν Αἴγυπτον, καὶ βασιλεὺς ἐγένετο τῆς Αἰγύπτου. Ἦλθεν εἰς τὴν Περσικὴν, καὶ βασιλεὺς ἐγένετο τῆς Περσικῆς. Ἦλθεν καὶ εἰς τὴν Ἰνδικὴν, ἀλλὰ οὐκ ἐγένετο βασιλεὺς τῆς Ἰνδικῆς. Οὕτως οὖν ὁ Ἀλέξανδρος καίπερ λύσας τὸν δεσμὸν τοῦ Γορδίου οὐκ ἐγένετο βασιλεὺς πάσης τῆς οἰκουμένης, ἀλλὰ σχεδόν. Πολλὸν γὰρ χωρὸν ἐβασίλευε ὁ Ἀλέξανδρος, ὅθεν ἔτι καὶ νῦν καλεῖται Ἀλέξανδρος ὁ Μέγας. Ἔργον δὲ δύσκολον ἔτι καὶ νῦν καλεῖται δεσμὸς τοῦ Γορδίου.